이 나무는 보통 우리가 시골에서 풀때는 이렇게 놓고 이렇게 놓습니다. 이렇게 하지 말고요. 이렇게 차로 차죠. 그래야 그냥 이게 밑에 여기 딱 막혀야 그냥 그 특허가 작동됩니다. 특허가 괴롭힌 토로로 보시는데 그렇지 않으면 막 은근히 이렇게 나버리면 구멍이 많이 생겨버리면 불이 그대로 안 붙어요. 그리고 착착해서 옆에 그냥 제과점을 친 거, 노스톤 고무위를 갖다가 구멍을 계속 막아주시면은 불이 그 특허가 작동이 돼가지고 잘 오거든요. 짧게 자를 필요 없으세요? 그리고 저렇게 자 하고 설명을 또 드릴게요. 다시 추가적으로 요거 그냥 하나 써가지고 되니까 저를 나무를 갖다가 목을 이렇게 작게 넣지 말고 한 4토막 정도 이렇게 나무 달린 거 은근히 많이 빛을 더 좋아요. 그러더라고요. 왜 시골 창고도 보면 요거 작으면은 불 잘 안 붙잖아요. 그건 뭐에 불 잘 붙지? 이거 같은 원리인 겁니다.